พระพุทธเจ้าเฮาเป็นศาสดาแท้ๆ เป็นผู้ฮู้ก่อนหมู่แท้ ก็ยังป่วย เพิ่นก็ไข้คือกันเด้ ปวดหัว ปวดหลัง ปวดแอว จั่งซั้นแหล้ว เพิ่นกินอาหารผิดแสลงก็ปวดท้องคือกันนี่แหละ จั่งซั้นแหล้ว บ่มีแนวกันเด้ มีแต่ยอมรับ นี่ เพิ่นเอาความจริงมาแสดง แต่ว่าพวกบวชเข้ามาแล้ว เอาความหลอกลวงมาหลอกลวงคนเพื่อสิหาเงินนะ หาเงิน พุทธเจ้าบ่ได้พาเคารพนับถือบวงสรวงเทวดาอินทร์พรหม บ่ได้พาขอร้องอ้อนวอน ขอให้พญานาคมาดลบันดาลนั่นนี่ให้ ขอให้หมู่ภูตผีปีศาจมาปกป้องคุ้มครอง เพิ่นบ่ได้เคารพนับถือโพนปวก ต้นไม้ ภูเขา พญานาค พญาครุฑ พญาอินทร์ พญาพรหมมาทางใดก็ช่าง เพิ่นบ่ได้พาเคารพนับถือ เพิ่นบ่ได้พาไปบวงสรวง บ่มี พุทธเจ้าบ่พาบวงสรวง เพิ่นปฏิเสธสิ่งเหล่านี้ทั้งเบิด เพิ่นให้ยอมรับความจริง ธรรมชาติเป็นแบบนี้ เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ไม่มีใครปกป้องคุ้มครองบุคคลใครได้ นอกจากคุณงามความดีของตัวเอง บุญนั่นแหละเป็นที่รักษาผู้ประพฤติธรรมก็ดี บุญนั่นแหละรักษาผู้กระทำความดี ทำบุญ บุญจึงเป็นที่พึ่งแห่งสรรพสัตว์ บุญก็ยัง พวกเฮาก็ยังบ่เข้าใจ ความสงบภายในจิตใจเฮาเองเอิ้นว่าบุญ บุญจึงเกิดจากการให้ทานมั่ง รักษาศีลมั่ง ภาวนามั่ง บุญอันเกิดจากความอดทนอดกลั้นมั่ง บุญอันเกิดจากวิริยะมั่ง ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขามั่ง บุญอันเกิดจากกิริยาวัตถุ 10 อย่างมั่ง นั่น ไปหั่นเด้ บ่แม่นว่าสร้างพญานาคแล้วพญานาคมาดลบันดาลเด้ ในสมัยเก่าก่อนจั่งซี้ ก็แปลงเป็นคนมาขอบวช แน่ พุทธเจ้า โอ้ย เจ้าเป็นอาภัพ อาภัพบุคคล พวกเจ้านั่นน่ะ พวกเจ้าแม่นบ่อาจสามารถสิบรรลุมรรคผลได้ ต้องไปรักษาศีลแบบนี้แบบนี้ซะก่อน แล้วก็ขออธิษฐาน อธิษฐานจิตตั้งใจมุ่งมั่นสู่ความปรารถนา แล้วก็ต้องทำตามนี้ จั่งสิได้เกิดเป็นคนเด้อ เป็นเทวดาเด้อ ก็ว่าไป บ่แม่นเอานาคเอาเนกหยังมาสร้างเต็มวัดเต็มวาอยู่เนาะ ขนาดทำบุญ คนเข้าใจว่าไปทำบุญ ทำในวัดแท้ๆ แต่ว่าไปพากันไปสร้างนาค สร้างครุฑ สร้างนาค สร้างครุฑบ่ พญาเวสสุวรรณ จักสร้างอิหยัง บักอดอาหารนะ บักขาดสารอาหารนะ กุมารทองบ่ บักโรคขาดสารอาหาร สร้างนางกวัก หมู่นี้ สาลิกาลิ้นหมา หมู่นี้ โอ้ย จั่งซี้แหล้ว ถ้ามันได้ผลดีจริง เพิ่นพาเฮ็ดแล้ว พากันคิดถึงต้นผล ต้นศาสนาแน่ละเว้ย พุทธเจ้านี่เป็นผู้ต้น เพิ่น นั่นเป็นเช่นนั้นอยู่แล้ว แม้พระศาสดาจะเกิดขึ้นหรือไม่เกิดขึ้นก็ตาม นี่ แม้นพระศาสดาผู้รู้นี่ ผู้รู้ก่อนหมู่เลยนี่ เอิ้นว่าพระพุทธเจ้านี่ ผู้รู้ก่อนหมู่ จะเกิดขึ้นหรือไม่เกิดขึ้นก็ตาม สัตว์ทั้งหลายเกิดขึ้นมาแล้วต้องแก่ ต้องเจ็บ และต้องตาย สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องแตกดับเป็นธรรมดา แม้นศาสดาจะเกิดหรือไม่เกิดก็ช่าง เป็นเช่นนั้น และสัตว์โลกทั้งหลายก็อาศัยการกระทำของตนเอง ไม่ว่าบุญหรือบาป เป็นไปตามบุญและบาปของผู้นั้น สัตว์โลกจึงเป็นไปตามกรรม คือการกระทำแห่งตน อันจิตเจตนานั่นแหละ เป็นต้นเหตุ เป็นผลกรรม กันในจิตเจตนา บ่ได้เกี่ยวว่าพระอินทร์พระพรหมทั้งหลายสิมาดลบันดาลหยังผู้ใดได้ นั่นแหละ ถ้าเฮา